옛날부터 코 막히고 머리가 띵할 때 어르신들이 잤던 풀 하나가 있습니다. 바로 족돌이풀입니다. 족돌이풀에는 전설이 있는데요. 옛날 경기도 포천에 아주 예쁜 소녀가 얼마나 예쁜지 꽃아가씨라 불릴 정도였답니다. 그래서 궁녀로 더러워하게 되었는데 중국의 속국이라 그만 팔려가게 되어 온갖 고생을 하다 눈을 감았다는 소식을 들은 어머니도 죽고 말았는데 집 뒷동산에 이상한 풀들이 자라나기 시작했다고 합니다. 꽃아가씨의 한과 어머니의 넋이 변한 꽃이라 하여 불려지게 된 이름이며 나비나 벌에 수정되지 않고 개미나 기어다니는 벌레에 의해 수정이 된다고 합니다. 이파리 속에 꼭꼭 숨어 있다는 슬픈 전설입니다. 왠지 약초로 쓰기 미안해지는 족돌이풀은 무척 귀한 한약재로 만병초라는 이름이 있습니다. 허준의 동의보감에서는 성질은 따뜻하고 맛이 매우나 독은 없다. 풍습으로 저리고 아픈데 속을 따뜻하게 하고 기를 내리며 후비와 코가 막힌 것을 치료하며 담기를 당하게 하여 어지럼증과 눈을 밝게 하고 이가 아픈 것을 멎게 한다 하였고 담을 삭혀 땀이 나게 하는 효능이 있다고 하여 세신이라고도 합니다. 족돌이풀은 몸에 들어온 찬 기운을 몰아내고 머리와 코를 시원하게 해주며 감기 기운이 오래 할 때, 머리가 아프고 코가 막힐 때 쓰였습니다. 족돌이풀은 바람처럼 들어온 찬 기운을 없애고 폐를 따뜻하게 해 담을 사기고 기침을 멎게 합니다. 또 아픈 곳의 통증을 가라앉히는 데도 도움이 됩니다. 감기 기운으로 머리가 깨질 듯 아프고 코가 막혀 숨쉬기 힘들 때, 이유 없이 몸이 쑤시고 아플 때 족돌이풀이 쓰였습니다. 뿌리를 캐서 깨끗이 씻은 뒤 그늘에서 말려 사용했습니다. 말린 족돌이풀 뿌리는 아주 소량만 달여 마셨습니다. 조금만 써도 약성이 강했기 때문입니다. 속이 예민하고 신경성 위장병이 있을 때는 족돌이풀과 상추를 함께 쓰기도 했고, 춥고 열은 나는데 땀이 안 날 때는 마황 부자와 함께 달여 감기나 기관지 증상에 썼습니다. 하지만 족돌이풀은 몸이 허약하고 땀이 잘 나는 분, 기운이 약해 생긴 두통이나 마른 기침에는 쓰지 않았습니다. 체질에 맞게 조심해서 써야 합니다. 족돌이풀은 찬 기운으로 생긴 병에 쓰이던 옛 어른들의 지혜가 담긴 약초입니다. 몸 상태를 살피며 지혜롭게 활용하는 것이 중요합니다.